హలో ఫ్రెండ్స్, మన యొక్క భారతదేశం యొక్క మోస్ట్ అఫోర్డబుల్ మరియు బడ్జెట్ 7 సీటర్ కార్ అయిన రెనాల్ట్ డస్టర్ యొక్క ఫేస్ లిఫ్ట్ అనేది ఇప్పుడు కన్ఫర్మ్ చేసుకున్నారు. అనేక చోట్ల ఈ కార్ను టెస్ట్ చేస్తున్నారు. 2025 యొక్క రెనాల్ట్ ట్రైబర్ ఫేస్ లిఫ్ట్ ను జూలై 23వ తేదీకి లాంచ్ చేసుకునేదానికి కన్ఫర్మ్ అయినట్టు సమాచారము. ఈ యొక్క కొత్త ట్రైబర్ లో ఎలాంటి చేంజెస్ మనం ఎక్స్పెక్ట్ చేయవచ్చు, ఆల్రెడీ మనకున్న స్పై షార్ట్స్ లో ఎలాంటి ఇన్ఫర్మేషన్స్ ఉంటాయి, ఇంటీరియర్, ఎక్స్టీరియర్ ఫీచర్స్ మరియు ప్రైసింగ్ అని అనేక విషయాలను ఈ యొక్క వీడియోలో చూద్దాము. ఇలాంటి రెగ్యులర్ అయిన కార్ అప్డేట్స్ పొందడానికి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ టచ్ చేయండి. అప్పుడే నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా నోటిఫై అవుతుంది. రెనాల్ట్ ట్రైబర్ గురించి చెప్పాలంటే అండర్ 4 మీటర్ లెంగ్త్లో ఫ్రంట్ ఫేసింగ్ థర్డ్ రో సీట్తో మంచి స్పేస్ యూటిలైజేషన్ చేసి ఒక కార్ను వీళ్ళిచ్చారు. 2019లో ఈ యొక్క కార్ను ఫస్ట్ సారిగా లాంచ్ చేసుకున్నారు. మన యొక్క ఇండియన్ కార్ మార్కెట్లో బడ్జెట్ 7 సీటర్ సెగ్మెంట్లో తనకని ఒక గుర్తింపు తెచ్చుకుంది. కానీ రెనాల్ట్ మ్యానుఫ్యాక్చరింగ్ వరకు ఈ యొక్క కారుకు ఏ విధమైన మేజర్ అప్డేట్స్ ఇవ్వలేదు. ఇప్పుడు అఫీషియల్గా వీళ్ళు 23 జూలైకు కొత్త రెనాల్ట్ ట్రైబర్ను లాంచ్ చేసుకోవడానికి సిద్ధమవుతున్నారు. ఈ కారు యొక్క ఇప్పుడు ఎక్స్టీరియర్ గురించి చెప్పాలంటే ఈ యొక్క స్పై షాట్స్ నుంచి నోటీస్ చేసే అంత బాగా మంచి మార్పులను తెచ్చి ఉన్నారు. ఫ్రంట్ ఫేషియాలో షార్పర్ అయిన హెడ్ ల్యాంప్స్, అందులో ఎల్ఈడీని అప్గ్రేడ్ చేయబడి ఉంది, రీడిజైన్ చేయబడిన ఫ్రంట్ గ్రిల్, ఇంకా సైడ్ ప్రొఫైల్లో ప్యానెల్లో చూసుకుంటే ఏ విధమైన పెద్ద మార్పు అయితే కనిపించడం లేదు. కానీ ఖచ్చితంగా అలాగే వీల్స్లో మోడిఫికేషన్స్ అనేది చేసి ఉంటారు. ఇంకా రియర్ డిజైన్లో చూసుకుని మనకు రిఫ్రెష్ చేయబడిన టైల్ ల్యాంప్స్, ఇంకా రెనాల్ట్ యొక్క అప్డేటెడ్ 2D లోగో, ఇంకా రియర్ ప్రొఫైల్ను ప్రస్తుతం ఉన్న టర్బర్తో కంపేర్ చేసుకుంటే చాలా మస్కులర్గా కనిపిస్తోంది. మరియు ఈ కార్ చూసేదానికి స్పోర్టియర్గా ఉండాలని కైగర్ నుంచి కూడా ఇన్స్పిరేషన్ తీసుకున్నట్టు అనిపిస్తోంది. రియర్లో మనం రూఫ్ మౌంట్ స్పాయిలర్ను చూడవచ్చు. ఈ కొత్త ట్రైబర్లో చూసుకుంటే మనం ఇంటీరియర్లో పెద్ద మార్పులు ఎక్స్పెక్ట్ చేయవచ్చు. కంప్లీట్గా రీవ్యాంపింగ్ చేయడానికి అవకాశాలు ఉంటాయి. కానీ ఈ కార్ను లాంచ్ చేసుకున్నప్పుడు చూసుకుంటే ఈ ఇంటీరియర్ అనేది చాలా మోడర్న్గా కనిపించేది ఎర్టిగా కార్లతో కంపేర్ చేసుకుంటే. కానీ ఈ రోజు ప్రకారం చూసుకుంటే రెనాల్ట్ ట్రైబర్ యొక్క ఇంటీరియర్ అనేది చాలా బోరింగ్గా అనిపిస్తుంది. రెనాల్ట్ మ్యానుఫ్యాక్చర్ డాష్బోర్డ్ లేఅవుట్ని కంప్లీట్గా చేసేదానికి చాలా అవకాశాలు ఉంటాయి. 10-inch ఇన్ఫోటైన్మెంట్ సిస్టమ్, డిజిటల్ ఇన్స్ట్రుమెంట్ క్లస్టర్, 360 కెమెరా, వైర్లెస్ ఆండ్రాయిడ్ ఆటో, ఆపిల్ కార్ప్లే, క్రూజ్ కంట్రోల్ లాంటి విషయాలు మనం ఇక్కడ ఎక్స్పెక్ట్ చేయవచ్చు. ఇంకా సేఫ్టీ పరంగా చూసుకుంటే ప్రస్తుతం రెనాల్ట్ చూసుకుంటే గ్లోబల్ ఎన్క్యాప్లో 4 స్టార్ సేఫ్టీ రేటింగ్ పొంది ఉంది. ప్రస్తుతం నామ్స్ ప్రకారం చూసుకుంటే 6 ఎయిర్ బ్యాగ్స్ స్టాండర్డ్గా ఇవ్వాలి కాబట్టి ఇంకా సేఫ్టీలో బాగా మెరుగ్గా ఉంటుందని మనం ఎక్స్పెక్ట్ చేయవచ్చు. ఇంతవరకు ఈ కార్లో పెద్ద డౌన్ఫాల్ అంటే ఇంజన్ ఆప్షన్ అని చెప్పవచ్చు. ఇందులో ఉండే 1 లీటర్ న్యాచురల్ ఆస్పిరేటెడ్ పెట్రోల్ ఇంజన్ 72 PS పవర్ మరియు 96 న్యూటన్ టార్క్ను ప్రొడ్యూస్ చేస్తుంది. ఆన్ పేపర్లో చూసేటప్పటికి చాలా తక్కువగా ఉన్నప్పటికీ పవరు అని పర్ఫార్మెన్స్ చేసేటప్పుడు డీసెంట్గానే ఉంటుంది. దీన్ని వీళ్ళు 5 స్పీడ్ మాన్యువల్ ట్రాన్స్మిషన్ మరియు ఆటోమేటిక్తో CNG కిట్తో కూడా ఇవ్వడానికి చాలా అవకాశాలు ఉంటాయి. కానీ అందరూ ఎక్స్పెక్ట్ చేస్తున్న ఈ 1 లీటర్ టర్బో పెట్రోల్ ఇంజన్ ఇందులో ఇస్తారనే విషయాన్ని మనం వేచి చూడాల్సిందే. ఇన్ కేసు ఈ 1 లీటర్ టర్బో పెట్రోల్ ఇంజన్ ఇందులో ఇస్తే పెద్ద మార్పులే ఉంటాయి సేల్స్ పరంగా చూసుకుంటే. ఇంకా మన మార్కెట్లో చూసుకునే ట్రైబర్కి ఎగ్జాక్ట్గా కాంపిటీషన్ అనేది లేదు. ఎందుకంటే మార్కెట్లో అమ్ముతున్న ఎర్టిగాతో కంపేర్ చేసుకుంటే రెనాల్ట్ ట్రైబర్ అనేది 1 నుంచి 2 లక్షల దాకా ప్రైస్ పాయింట్ అనేది వేరియేషన్ ఉంటాయి. ప్రైసింగ్ పరంగా చూసుకుంటే ఈ రోజుట్లో సేల్ అవుతున్న ట్రైబర్ చూసుకుంటే 6,10,000 నుంచి 8,97,000 దాకా వీళ్ళు సేల్ చేస్తున్నారు. లాంచ్ చేసుకోబోతున్న ట్రైబర్లో చూసుకుంటే ఇంటీరియర్, ఎక్స్టీరియర్ మరియు ఫీచర్ అప్డేట్స్తో పాటు ప్రైసింగ్ కూడా ఎక్కువ అవడానికి చాలా అవకాశాలు ఉంటాయి. కానీ స్టార్టింగ్ ప్రైస్ అనేది 6.5 lakhs నుంచి స్టార్ట్ అవడానికి చాలా అవకాశాలు ఉంటాయి. ఎందుకంటే రెనాల్ట్ మ్యానుఫ్యాక్చర్ యొక్క సేల్స్ అనేది చాలా దారుణంగా పడిపోతూ వస్తుంది రోజు రోజుకి. ఈ యొక్క ట్రైబర్ లాంచ్ అనేది వాళ్ళకు ఊపిరి పీల్చే ప్రోడక్ట్గా ఉండాల్సిందే, కానీ ఊపిరి తీసే ప్రోడక్ట్గా ఉంటే ఖచ్చితంగా రెనాల్ట్ యొక్క ఫ్యూచర్ అనేది క్వశ్చన్ మార్క్గానే ఉంటుంది. ఈ యొక్క కార్ను రైట్ టైంలో రైట్ అయిన ఇంజిన్ ఆప్షన్ మరియు రైట్ అయిన ప్రైస్ పాయింట్లో లాంచ్ చేసుకుంటే వాళ్ళ యొక్క సేల్స్ వాల్యూమ్ పడిపోతూ ఉంది కాబట్టి దాన్ని ఖచ్చితంగా ట్రైబర్ యొక్క సేల్స్ ద్వారా నిలపవచ్చు. మీలో ఎంతమంది ఈ యొక్క అప్డేటెడ్ ట్రైబర్ కోసం వెయిట్ చేస్తున్నారో మన ఛానల్లో కమెంట్ చేయండి. ఈ వీడియోని లైక్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ పొందడానికి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. CarInfo తెలుగు.